సో హలో గైస్, వెల్కమ్ బ్యాక్ టు ఆడియో గేమ్ గైస్. ఈరోజు మీకైతే ఇంత మంచి అప్డేట్స్ గురించి అయితే చెప్తాను. మనకు M177 ఇంకా ఒక బండిల్ అయితే వస్తుంది గైస్ వెబ్ ఈవెంట్లో. ఆ బండిల్ ఎలా ఉంటుందో దాని గురించి అయితే చెప్తాను. ఇంకా బోనస్ డైమండ్స్ 160కి 520 డైమండ్స్ అయితే ఇస్తున్నాడు. అది అయితే ఎప్పుడు వస్తుందో చెప్తాను. ఇంకా మనం అయితే ఒక బండిల్ అయితే యూజ్ చేసుకుందాం గైస్. చూడండి గైస్, ఈ బండిల్ ఇలా ఉంది. ఇంకా గ్లోబల్ కూడా ఇస్తున్నాడు, స్కార్ఫ్ కూడా ఉంది. ఈ బండిల్ నాకు తెలిసి 1 స్పిన్ 90 డైమండ్స్, ఇంకా 2 స్పిన్ 5 స్పిన్స్ అయితే ఒక 199 డైమండ్స్ పడుతుంది గైస్. చాలా చాలా బాగుంది బండిల్, ట్రై చేయండి. లక్ ఉంటే మనకి 21 స్పిన్లోనే రావచ్చు. 1 స్పిన్లు అయితే చాలా మందికి ట్రై చేస్తే వచ్చాయి. మన క్రిమినల్ బండిల్ కూడా అలానే వచ్చింది. ఈ బండిల్ కూడా రావచ్చు అనుకుంటున్నాను. మనకు నెక్స్ట్ బోనస్ డ్యామేజ్ గురించి మాట్లాడుకుందాం గైస్. ఇంకా ఎవరైతే లైక్ చేయలేదో ఛానల్కి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి గైస్. బెల్ ఐకాన్ ఆన్ చేసుకోండి. మనమైతే ఇప్పుడు బోనస్ డ్యామేజ్ గురించి మాట్లాడదాం గైస్. బోనస్ డ్యామేజ్ ఎప్పుడు వస్తుందంటే నాకు తెలిసి 9th రావచ్చు. లీక్స్ అయితే వచ్చాయి 9th కానీ. నాకు తెలిసి 9th వస్తే ఒకవేళ 160కి 520 డైమండ్స్ గైస్. దీంతో పాటు మనకి నెక్స్ట్ బండిల్స్ కూడా వస్తాయి. M177 కూడా వస్తుంది గైస్. M177 కూడా చాలా బాగుంది. చూడండి గైస్, ఇదే గోల్డెన్ M177 చాలా బాగుంది గైస్. అది అన్ని రేంజ్ తగ్గించేశాడు. దీని అట్రిబ్యూట్స్ వచ్చేసి మీకు తెలుసు గైస్. అట్రిబ్యూట్స్ డబల్ రేట్ ఆఫ్ ఫైర్, సింగిల్ రేంజ్. ఇదే గైస్, చాలా బాగుంది. ఇంకా నెక్స్ట్ రాబోయే మనకి ఒక హ్యాకర్ స్టోర్ అయితే వస్తుంది గైస్. అలా టూ బండిల్స్ అయితే ఇస్తున్నాడు హ్యాకర్ స్టోర్లో. అది బండిల్స్ అయితే ఇలా ఉన్నాయి గైస్, చూసుకోండి. ఇవి గైస్ మనకు రాబోయే హ్యాకర్ స్టోర్ బండిల్. అది వెబ్ ఈవెంట్ గైస్, 100% కన్ఫర్మ్ చేసేసాడు. మరి ఆ బండిల్ అయితే బాగుంది. ఫస్ట్ మా ఫ్రెండ్స్ చాలా మంది తీసుకున్నారు. ఇక ఇప్పుడు కొంతమంది ఇంకా ట్రై చేసి తీసుకోవాలంటే తీసుకోండి. కానీ అంత అనిపించట్లేదు బండిల్. ఒకటి ఎల్లో కలర్ది కానీ మాత్రం వైట్ వేరే బండిల్ గైస్, అదైతే తీసుకోండి. ఇప్పుడు మనం నెక్స్ట్ డైమండ్ రాయల్ గురించి అయితే మాట్లాడేసుకుందాం. మనకు నెక్స్ట్ రాబోయే డైమండ్ రాయల్ అయితే చేసి ఇదే గైస్. ఫీమేల్ మేల్ది ఎలా ఉందో ఇదే బండిల్ ఫీమేల్ వచ్చింది గైస్. ఇదే ఇవాళ వీడియో. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ గైస్. సపోర్ట్ చేయండి గైస్. సపోర్ట్ చేస్తే ఒక 100 అన్న రీచ్ అవుతా. ప్లీజ్ గైస్ సపోర్ట్. థ్యాంక్ యూ ఫర్ వాచింగ్.